హాయ్ ఆల్! అందరూ నా వంటింటి నేస్తాన్నయితే ఒక్కసారి చూసేసేయండి. డెఫినెట్‌గా ఇది నా నేస్తమనే చెప్తానండి. ఎందుకంటే ఎంత టైం సేవ్ అవుతదంటే కిచెన్‌లో అంత టైం సేవింగ్ ప్రోడక్ట్ అండి ఇది. అసలు అమౌంట్ పెడతామే కానీ ఎంత యూజ్‌ఫుల్ ప్రోడక్ట్ అంటే అంత యూజ్‌ఫుల్ ప్రోడక్ట్ ప్రతి హౌస్ వైఫ్‌కి. నేను 3 ఇయర్స్ అవుతుందండి కొని. హ్యాపీగా అయితే యూజ్ చేసుకుంటున్నాను. అన్నీ క్లీన్ చేసి పెట్టాలి అనేదైతే ఒక అపోహ అండి. ఎందుకంటే అసలు అలానే పెట్టేసినా కూడా క్లీన్ చేస్తది డిష్ వాషర్ అయితే. కాకపోతే ఏంటి అంటే అందరూ ఇంత కాస్ట్ పెట్టి కొంటాం కదా! సో, అదేదైనా పాడవుతదేమో అని ఇన్‌సెక్యూరిటీస్‌తో అందరూ క్లీన్ చేసైతే పెడుతున్నారని నేనైతే అనుకుంటున్నాను. ఎందుకంటే నేను కొన్నాక నేను ఫేస్ చేసిందైతే అదే. ఎందుకంటే నేను అలానే పెట్టేసినా కూడా ఈజీగా నీట్‌గా క్లీన్ చేసిస్తదండి డిష్ వాషర్ అయితే. దీనికి కావాల్సిన డిటర్జెంట్స్ అవి కూడా ఇప్పుడు అమెజాన్‌లో ఈజీగా దొరికేస్తున్నాయి మనకి. నేనైతే బాష్ డిష్ వాషర్ అయితే 3 ఇయర్స్ బ్యాక్ తీసుకున్నానండి. చాలా యూజ్‌ఫుల్ ప్రోడక్ట్ అండి. నాకైతే కిచెన్‌లో చాలా టైం సేవ్ అవుతుంది. డెఫినెట్‌లీ ఎవరన్నా కొనాలి అనుకుంటే హ్యాపీగా పర్చేస్